มาครับ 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 ปี้น้องอา ฮาบอกบ่กิ๋นดิบ ยังเอาของฮาไปคั่วอยู่ ลาบหมูคั่วครับ แลงนี่ กิ๋นสุก ปลอดภัยดีนะครับเนาะ มาแบบสายหวานเลยครับเนาะ ก่อนจะไปจิมก็ จวดเลยครับ น้ำสมุนไพร จักเข้าโลงอย่างจักโบกครับ ลาบหมูคั่วนี่นะครับ ผมใจ๊พริกลาบเอาเนี่ยมากิ๋นแลงในก๋านเนี่ยนะครับเนาะ ใส่ลาบ ใส่ซา ใส่ลูบ้านเฮาได้แล้วนะครับ ใส่ยำกบ ยำไก่ ยำฮกเนาะ เอามาเยียะเป๋นซอยจุ๊นะครับ ก้อยอีสานก็ได้เน่อ พริกลาบเอาเนี่ยมากิ๋นแลง 250 กรัมครับ 80 บาท ก้าจะส่งเริ่มต้นตี้ 40 บาทเนาะ สนใจ๋สั่งซื้อนะครับปี้น้องอา ตั๊กแชทตี้แฟนเพจ เอาเนี่ยมากิ๋นแลงได้เลยครับ มา กับแกงมันครับ ลาบคั่วหวานจั๊วะครับ เหมาะ วันนี้กิ๋นข้าวแดงแก๋งดำนะครับ ดู ข้าวก่ำครับ เหมาะครับ มันๆ หวานๆ เนาะ ลาบคั่วเนาะ ใจ๊แม่จ้อนเลยครับ เหมาะ นี่ฮะ ขาวตองของมักเนาะ กับลาบกับซานี่ขาดบ่ได้เน่อ ปี้น้องอาเนาะ ของโปรดผมนะครับเนี่ย เนาะ เหมาะ กับข้าวก็เหมาะ กับแกล้มก็คือครับ เมนูนี้ ลาบหมูคั่วใส่มันหลายๆ นะครับเนาะ ยังคือนะ เสียภรรยาแบ่งเอาไว้กิ๋นแล้วครับเนาะ เปิ้นมักมันหมูครับ บ่าฮ้อยขมๆ เหมาะ มักเผ็ดกับลูกโดดครับ เหมาะ ผักไผ่นะครับ กับใบหอมด่วนเนาะ มากับตวยก็คือครับเนี่ย เหมาะ หอม นี่ใบหอมด่วนหลวงนะครับ หรือว่าใบหูเสือครับเนาะ ออริกาโน่เมืองไทย อู้ กับลาบหมูนี่เปิ๊งนะครับ หอม เหมาะ ลาบหมูบ้านเฮาเนาะครับเนาะ ลูหมูก็เหมาะครับ ลูคั่วเนาะครับเนาะ ลูคั่วนี่ผมมักขนาดครับ มันหวานๆ ดีครับเนาะ เดี๋ยววันหน้าผมจะเยียะคลิปจัดเมนูลูคั่วผ่อเน่อ อันนี้ต้องขาดบ่ได้ครับ ลาบซาบ้านเฮาเนาะ ขาวตองของมัก เหมาะ เหมาะล้ำครับ ของกิ๋นแลงนี่ ลาบหมูคั่ว มันตึงเหมาะ ยอด เหมาะ เผ็ดตวย อย่างคือครับ เมนูนี้ ลองไปเยียะ เอาไปทำ เอาไปทานกั๋นได้เนาะ สำหรับสายหวานเนาะครับเนาะ บ่กิ๋นลาบดิบซาดิบนะครับ จัดเมนูครัวครับผม เหมาะ